코를 골지 말자라고 막 그 생각을 해가지고 좀 평소보다는 좀 안 고는 것처럼 나올 것 같아요. 일단은 쇠독은 없다고 하니까 걱정은 안 되는데, 조금 보니까 이게 지작물들이 딱 이게 붙여져 있잖아요. 좀 느낌이 새로운데 일단 최대한 열심히 잡아보도록 하겠습니다. 아, 되게 편안해갖고 잠 잘 올 것 같아요. 아, 좋습니다. 침대가 편안해가지고. 좋아요, 좋아요. 이제 불 꺼드릴 거예요. 한번 잡을게요, 늦지 않게. 제가 근데 평소에 좀 잠자리가 예민한 편이긴 한데 이게 좀 침대가 너무 푹신해가지고 저는 좀 잘 보냈던 것 같아요. 일단은 깨끗하고 개인 화장실이 이렇게 각 방마다 있으니까 그게 좀 좋았던 것 같습니다. 일단은 어제 제법 잘 주무신 것 같더라고요. 보통 딴 데서 좀 잘 못 자는데 굉장히 잘 주무신 것 같아요. 너무 편안해가지고 솔직히 좀 놀랐습니다. 그래요? 생각보다 검사실이 좀 잘 주무신 것 같고요. 이제 수면 시간은 371분이면 거의 6시간 넘게 주무신 거거든요. 저희가 조금 아침에 좀 일찍 깨었음에도 불구하고 6시간 가까이 주무셨다는 거는 거의 어제 다 풀로 주무신 것 같아요. 그래서 일단 굉장히 잘 주무셨다. 그리고 이제 우리가 수면 다음 검사 하기 전에 우리가 일단 제가 진찰도 하고 이제 뭐 어쨌든 증상도 여쭤보고 했을 때 이제 코골이랑 무호흡이 있는 것 같은데 정확하게 잘 모르셨잖아요. 그렇죠? 그래서 일단 어제 검사 결과를 설명드리면 우리가 봐야 되는 게 두 가지가 있어요. 하나는 무호흡 지수, 잘 때 호흡을 제대로 하느냐 안 하느냐. 두 번째는 코골이 지수, 잘 때 정말 소리가 나느냐 안 나느냐. 이걸 봐야 되는데, 무호흡 지수란 게 뭐냐면 이제 결국 잠을 잘 때 우리가 공기가 몸 안으로 들어왔다가 빠져나가는 게 호흡이라고 하잖아요. 맞죠? 그런데 우리가 무호흡이 있는 분들은 어제 코에 산소줄 같은 거 다 꺾고 주무셨잖아요. 맞죠? 그래서 공기가 들어왔다가 나갔다가 들어왔다 나갔다가 이걸 측정을 하는데 정상적인 사람들은 계속 호흡을 해요, 이렇게. 근데 코골이나 무호흡증 사람 중간에 10초 이상 숨을 안 쉬어요. 그러다가 다시 또 호흡을 하다가 또 숨을 안 쉬다가 여기 반복이 되거든요. 그럼 여기 무호흡이 한 번 생겼다, 두 번 생겼다, 이런 식으로 계산을 하는 거예요. 이걸 우리 영어로 AHI라 해서 무호흡 지수라고 하는데, 이 무호흡 지수가 5회가 넘어가면, 시간당 5회 이상 코골이가 있으면 수면무호흡증이 있다라고 진단을 하는 거예요. 그리고 5에서 15회인 사람을 경도의 수면무호흡증, 시간당 15회에서 30회 정도 있는 분들은 중등도의 무호흡증, 시간당 30회 이상이면 이건 심하다 해서 고도라고 보거든요. 그래서 우리가 이게 조금 자세에 따라 달랐어요. 바로 누워 주무실, 똑바로 누워 주무실 때는 32회까지 올라갔었고, 우측으로 주무실 때는 11회, 좌측으로 주무실 때는 11회에서 평균 내면 26.8회였어요. 그러면 중등도 해당되게 되는 거죠. 뭐 이렇게 말씀드리면 모르겠지만, 제가 몸무게가 110kg인데, 제가 23입니다. 아, 진짜요? 이상한데? 저 좀 네, 마르셨는데 이 정도면 그때 어제 제가 말씀드린 것처럼 코도 좀 많이 좁아져 있는 게 있고 하니까 이게 무호흡이 생길 수 있는 원인은 되는 것 같아요. 그래서 저도 어제 좀 있을 거라 생각하고 검사를 했는데, 그리고 코골이는 이제 말 그대로 드르륵 들어간 소리거든요. 요거는 보통 시간당 50회 이하가 정상입니다. 200이 넘어가면 이거 엄청 심하다고 보는 건데, 그 정도까지는 아니고요. 한 125회 정도 시간당. 그래서 어쨌든 코골이도 좀 제법 있는 편인데, 있는 편이네. 그리고 무호흡은 조금 많은 편이고, 그래서 이게 별로 좋은 건 아니에요. 그렇네요. 그래가지고 일단 이거는 수술적인 방법도 가능하고 이제 양압기라고 해서 잘 때 끼고 자는 것도 가능하거든요. 그래서 일단 좀 무호흡이 조금 많은 편이기 때문에 양압기를 한번 써보고 이거에 대가 좋은지 안 좋은지 한번 평가를 해보는 것도 괜찮을 것 같아요. 근데 이게 그러면 이게 제가 이게 보통 옆으로 자고 하는 게 편하거든요. 그렇죠. 그러니까 이게 그러면 이게 그나마 옆으로 자는 게 편해서 무호흡이 무호흡이 떨어지니까 보통 이렇게 자는. 그렇죠.
기도라는 게 그 숨쉬기 기도가 옆으로 자게 되면 좀 더, 특히 입천장이 축 처져 있댔잖아요. 옆으로 자면 싹 열리거든요. 아, 그래서 이게 이렇게 자면 더 편해요, 제가. 그래서 그런가 봐요. 그러니까 그런데 양압기 꼈으면 이제 똑바로 자도 편해지면은 양압기 효과가 있는 거예요. 네, 그걸 저희가 한번 체크해 보려는 거예요. 네네. 그러니까 너무 걱정하지 마시고. 알겠습니다. 알겠습니다. 고생 많으셨습니다. 네. 예. 제가 생각보다 코골이가 있는 것 같아서 좀 개선이 필요할 것 같다고 느꼈습니다. 우리 기술 개발자 용우와 수의사 용수님, 그분들은 진짜 심하거든요. 그분들 꼭 추천하도록 하겠습니다, 제가. 이제 코골이 개선했으니까 좀 옆에 같이 이제 자도 될까? 안녕히 계세요. 파이팅. 감사합니다.